여기서 뭐해요? 뭐하다니요? 기억 안 나요? 어젯밤에 제발 내 옆에 있어달라고 그렇게 난리를 쳐놓고. 연우 씨, 너무 좋아요. 제발 가지 말아요. 내 옆에 있어줘요. 이러면서 막 잠꼬대도 했잖어. 내가요? 잠꼬대를요? 응. 막 뽀뽀해달라고 막 입술도 이렇게 내밀고. 지금 나 놀리는 거 맞죠? 눈치챘어. 왜 장난쳐서 화났어. 많이 놀랐죠? 많이 놀랐죠. 미안해요. 이제 다시는 연우 씨 걱정시키지 않을게요. 정말 괜찮은 거예요? 정말 괜찮은 거예요? 어떻게 안 괜찮겠어요. 이렇게 애써주는 사람이 옆에 있는데. 연우 씨. 오늘 나랑 어디 좀 갈래요? 다행히. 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 다행히.